నా పేరు పుట్ట జనార్దన్ రెడ్డి, గ్రామం పరడ, కట్టంగూరు మండలం, నల్గొండ జిల్లా. ప్రస్తుతం రైతాంగం ఎదుర్కొంటున్న ప్రధాన సమస్య కూలీల కొరత. రోజురోజుకు పెరుగుతున్న డీజిల్ రేట్లతోటి అధిక భారం నష్టాలకు గురవుతున్న సమయంలో ఒక ఎలక్ట్రిక్ వాహనం ప్రత్యామ్నాయంగా ఒక ఎలక్ట్రిక్ వాహనం చిన్న యంత్రాన్ని రూపొందించడం జరిగింది. నానో కంపెనీ వెంకట్రావు గారు, వారితో నేను కలిసి వారికి రైతులకు ఎట్లాంటి అవసరం ఉన్నదో, ఎలాంటి పరికరాలు అవసరం ఉన్నాయో, ఉదయం లేచిన దగ్గర నుంచి చేదోడు వాదోడుగా పడుకునేంత వరకు రైతుకు చేదోడు వాదోడుగా ఉండేటట్టు దీన్ని తీర్చిదిద్దడం జరిగింది. ఒక మనిషికి సెల్ ఫోన్ ఎంత అత్యవసరం ఉన్నదో ప్రస్తుత తరుణంలో రైతాంగానికి ప్రతి ఒక్కరికి ఇది అంత అత్యవసరమైన వస్తువుగా దీన్ని తయారు చేయడానికి మా వంతు ప్రయత్నం చేసి ఆ కంపెనీ వారితో చేయించడం జరిగింది. ఇది బ్యాటరీతో నడిచే చిన్న యంత్రం. ఎలాంటి డీజిల్ అవసరం లేదు, పెట్రోల్ అవసరం లేదు, ఎలాంటి నైపుణ్యం లేకుండా మామూలు వ్యక్తి నడిపే విధంగా, మామూలు పరిజ్ఞానం ఉన్న వ్యక్తి దీన్ని ఆపరేట్ చేసే విధంగా దీన్ని రూపొందించడం జరిగింది. అన్ని రకాల పనులు ఉదయం లేచిన దగ్గర నుంచి లేవగానే ఒక రైతు తనకున్న పాడి పశువుల దగ్గరికి 2, 3, 4 పాడి పశువుల దగ్గరికి ఇందులో మేత వేసుకొని పోయి వాటికి తౌడు దానా మేత వేసి పాలు పిండుకొని ఆ పాల క్యాన్లు కూడా కేంద్రానికి తీసుకొచ్చే విధంగా ఉదయం లేచిన దగ్గర నుంచి పడుకునేంత వరకు దీన్ని వారికి చేదోడు వాదోడుగా ఉండే విధంగా దీన్ని రైతుకి ఒక మంచి స్నేహితుడిలాగా దీన్ని తయారు చేయడం జరిగింది. ప్రస్తుత తరుణంలో కూలీలు కొరత చాలా విపరీతంగా ఉన్నది. కూలీల లభ్యత లేకపోవడం, సరైన టైంకు కూలీలు రాక కలుపు నివారించుకోలేక చీడపీడలకు గురై అధికంగా నష్టాలకు బారిన పడుతున్నారు రైతులు. అనుకున్న దిగుబడులు రాక నష్టాలకు గురవుతున్నారు. అట్లాంటిది కూలీలకు ఎదురు చూడకుండా ఒక చిన్న కమతం ఉన్న 5 ఎకరాలు 10 ఎకరాలు రైతు కూడా తను సొంతంగా దీన్ని నడుపుకుంటూ ఎలాంటి వ్యక్తుల అవసరం లేకుండా కలుపు పత్తి చేనులో గుంటక కొట్టుకోవచ్చు, పిచికారీ చేసుకోవచ్చు, విత్తనాలు వేసుకోవచ్చు. దీంతో మనం పండించిన కూరగాయలు పండ్లను కూడా ఇంట్లో వేసుకొని మార్కెట్కి తీసుకుపోయే సౌలభ్యం కూడా దీంట్లో ఉన్నది. ఈ కంపెనీ ఉత్పత్తిదారులైన శ్రీ వెంకట్రావు గారు, ఎక్స్ డిఫెన్స్ పనిచేసి వచ్చిన వ్యక్తి, గత సంవత్సరం నుంచి దీని మీద బాగా రీసెర్చ్ చేసి రైతులకు ఎట్లా ఉపయోగపడాలనే ఉద్దేశంతో స్థానికంగా లభ్యమయ్యే పరికరాలతో దీన్ని ఒక జోడెడ్ల బండి ఎడ్ల ఖరీదు ధరలోనే రైతుకు అందజేయాలనే ఉద్దేశంతో తాను చాలా కృషి చేయడం జరిగింది. ప్రస్తుతానికి ఇప్పుడు 3 టైర్ల వెహికలే ఇచ్చారు. 4 గిల్లల బండి కూడా అతి త్వరలో చేస్తున్నారు. దీంట్లోనే 4 చక్రాల వాహనం కూడా వస్తున్నది. ముఖ్యంగా ఈ ట్రాక్టర్ రూపొందించడానికి ప్రధాన కారణం బత్తాయి తోటలో కలుపు తీసుకోవాలనే ఉద్దేశంతో కలుపు సరైన సమయంలో తీయలేక కూలీల కొరతతో ఇబ్బంది పడే సమయంలో దీన్ని ఎట్లా రూపొందించాలనేది మనకు అవసరం ఉన్న విధంగా వారికి చెప్పడం జరిగింది. వారు దీనికి ఒక సైడ్ రోటోవేటర్ తయారు చేశారు. చెట్ల కిందికి పోయే విధంగా కూడా ఒకటి దీనికి ప్లగ్ అమర్చుకొని వైర్ తోటి ఇది ఇక్కడ పెట్టుకొని ఎన్ని చెట్ల వరకు వైర్ పెట్టుకున్నా అక్కడి వరకు ఒకటి చేయితో నడిచే వీడర్ కూడా రూపొందించడం జరిగింది. దీంతో ఒకటే వ్యక్తి చెట్లకు స్ప్రేయింగ్ చేసుకునే అవకాశం ఉన్నది. అట్లాగే ఇప్పుడు ఇందులో మధ్యలో కూడా వీడింగ్ చేసుకోవడానికి అనువైనట్టు ఒక రోటోవేటర్ కూడా రూపొందించడం జరిగింది దీనికి. తద్వారా దీంతో విత్తనాలు వేసుకునే ఒక పరికరం అటాచ్ చేసుకోవచ్చు. దీనికి పత్తి చేలల్లో గుంటుక స్ప్రేయింగ్ ఒకటే టైంలో అయిపోయే అవకాశం ఉంది. ఇందులో దీనికి వాడే బ్యాటరీలే అత్యంత ఖరీదైన దీంట్లో ఉన్నది ఈ బ్యాటరీ లిథియం బ్యాటరీ అంటారు దీన్ని. చాలా ఖరీదైన బ్యాటరీ ఇది ఒక 3-3.5 గంటలు రీఛార్జ్ చేసుకున్నట్లయితే ఒక రోజు మొత్తం దీంతో వ్యవసాయ పనులు చేసుకోవచ్చు. 100% ఛార్జింగ్ అయిందనుకోండి 2 గన్నులతో 55 గంటలు నిర్విరామంగా స్ప్రేయింగ్ చేసుకోవచ్చు. 55 గంటలు మామూలు మాట కాదు, 55 గంటలు స్ప్రేయింగ్ చేసుకునే అవకాశం ఉంది దీంట్లో. దీనికి ఒకసారి దీని లైఫ్ స్పాన్ ఎంత అంటే మొత్తం బ్యాటరీ వచ్చేసి 3000 సైకిల్ ఉంటాయి. ఛార్జింగ్ సైకిల్స్ 3000 ఉంటాయి. అంటే దాని ఉద్దేశం అర్థం ఏంటంటే దాదాపు 7 సంవత్సరాలు దీనికి 3000 మనం చేసుకోవాలంటే 7 సంవత్సరాలు పూర్తవుతుంది. వీరు బ్యాటరీ కంపెనీ వారికి మాత్రం 3 సంవత్సరాలు వారంటీ ఇస్తున్నారు. దీంట్లో ఏమి ఖరాబ్ అయ్యే వస్తువులు లేవు. చిన్న చిన్న లోకల్గా దొరికే టైర్లు, ట్యూబ్లు, లివర్లు అట్లాంటివి వేసినాము. ఎక్కడైనా దొరుకుతాయి. అన్నీ ఎట్లాంటి సర్వీసు కావాలన్నా కంపెనీ వాళ్ళు వచ్చి దీనికి సర్వీస్ చేయడానికి సిద్ధంగా ఉన్నారు.
దీని ద్వారా మనము పిచికారీ చేసుకునేది ఇప్పుడు మీకు చూపిస్తాను. ఇప్పుడు మనము స్ప్రేయింగ్ పంపు అమర్చుతున్నాము. మీరు చూడండి, కింద ఈ పిన్ ప్లగ్ ఉంటుంది. ఛార్జింగ్ చేసి పిన్ ప్లగ్లోనే ఈ ప్లగ్ పెడతాం. ఇలా డబల్ మోటార్ ఉంటుంది. యాక్చువల్గా సింగిల్ మోటార్కి కనెక్షన్ ఇచ్చిన మంది ఎక్కువ వస్తుందని నేను. ఇప్పుడు మీరు వరి చేలో కానీ పత్తి చేలో కానీ తోటలలో కానీ మీరు ఈ పైపు తోటి ఒక బిండెలు ఒక 100 మీటర్ల వరకు కూడా ఎంత దూరమైనా సునాయాసంగా స్ప్రే చేసుకోవచ్చు. దీంట్లో క్యాన్లో నీళ్ళు ఉన్నంతసేపు కొట్టుకోవచ్చు. 2 గన్నులు వేసుకోవడానికి కూడా అవకాశం ఉంది. తోటలలో కొట్టుకోవాలనుకుంటే దీనికే అమర్చుతున్నాం. ఇప్పుడు టీ స్టాండ్ అమర్చుకొని ఇరువైపులా 2 గన్నులు పెట్టుకొని ఒకే డ్రైవరు వెళ్ళిపోతుంటే హై డెన్సిటీ తోటల్లో ముఖ్యంగా బాగా అవసరం వస్తుంది ఇది. ప్రస్తుతం ఈ కాలుతో నొక్కి వెనకాల అటాచ్మెంట్స్ లేపే విధంగా ఉన్నది. దీన్ని పూర్తిగా మార్చి ఇప్పుడు అది కూడా ఎలక్ట్రిక్ మోటార్ ద్వారానే లేచి కిందికి పోయే విధంగా దాన్ని అమర్చడం కూడా జరిగింది. ఇప్పుడు కొత్త బండ్లలో రాబోయే బండ్లలో పూర్తిగా ఎలక్ట్రిక్ మోటార్ సహాయంతో వెనకాల పరికరాలు మొత్తం పైకి కిందికి హైడ్రాలిక్ లాగా పనిచేసేందుకు అమర్చడం జరిగింది. ఇప్పుడు పత్తి చేలల్లో అంతర్సేద్యం అనగా గుంటుక, లోకల్గా దొరికే గుంటూరు గుంటుక పశువు ఎడ్లతోటి కొట్టే గుంటుకనే దీనికి అమర్చడం జరిగింది. దాంతోపాటు ఒకటేసారి మందు పిచికారీ కూడా అవసరం అనుకుంటే మందు పిచికారీ మరియు గుంటుక ఒకేసారి అయ్యే విధంగా దీనికి ఏర్పాటు చేయడం జరిగింది. ఇప్పుడు గుంటుక మందు పిచికారీ ఒకేసారి చేసే విధంగా దీన్ని చూస్తున్నాం. ఇది ఒక రోజుకు 5 ఎకరాల నుంచి 8 ఎకరాల వరకు కూడా గుంటుక మందు కొట్టడం ఒకేసారి అయిపోతాయి. ఇప్పుడు 1 ఎకరం గుంటుక కొట్టడానికి ఒక్కొక్క దగ్గర 1000 నుంచి 1200 వరకు కూడా ఛార్జ్ చేస్తున్నారు. ఇది రోజుకు 5 ఎకరాలు చేసినా కూడా 5000 మనం దీంతో ఆదా చేసుకునే అవకాశం ఉంది. ఇప్పుడు ఒక్కొక్క ప్రాంతంలో ఒక్కొక్క విధంగా అచ్చులు తోలి పత్తి చేను సాళ్ళ డిస్టెన్స్ మెయింటైన్ చేస్తారు. ఇక్కడ వచ్చి 24 ఇంచులు పెడతారు కాబట్టి దీన్ని స్టాండర్డ్ ఎక్సెల్ 24 ఇంచులు పెట్టడం జరిగింది. కర్ణాటక అటువైపు పోయినట్టయితే ఇంకా 32 ఇంచుల వరకు 34 ఇంచుల వరకు ఈ పెట్టడం జరుగుతుంది. వర్షాల మధ్య దూరం, ఇది వర్షాల మధ్య దూరాన్ని పెంచుకోవాలనుకున్నప్పుడు ఇది ఈ పరికరాన్ని బిగించుకొని ఈ వీల్ని ఇక్కడి వరకు ఎక్స్టెండ్ చేసుకోవచ్చు. అవసరం ఉన్నప్పుడు ఈ విధంగా పెట్టుకోవచ్చు, లేదంటే లోపలికి జరుపుకునే అవకాశం ఇందులో వెసులుబాటు కూడా చేయడం జరిగింది. ఈ టబ్బులో 300 కేజీల వరకు బరువు వేసుకునే సామర్థ్యం ఉంది. దీన్ని మనం ఎరువుల కొట్టుకు పోయి ఒక 5 నుంచి 6 బస్తాలు పిండి బస్తాలు వేసుకొని సునాయాసంగా తెచ్చుకోవచ్చు. దీనికి ట్రాలీ అటాచ్మెంట్ కూడా ఒకటి ఉంటుంది. ఆ ట్రాలీ వేసుకున్నట్లయితే 1000 కేజీల వరకు కూడా ఇది లాగే సామర్థ్యం ఉంది. దీనికి 1000 కేజీలు సునాయాసంగా లాగుతుంది దీని సామర్థ్యంతో. ఈ మొదటిసారిగా ఈ యంత్రంతో మా క్షేత్రంలో వ్యవసాయ అధికారుల సమక్షంలో ఈ వేరుశెనగ వేయటం జరిగింది, విత్తుకోవడం జరిగింది. 4 వరుసలు, ఇటు 4 వరుసలు, ఇటు 4 వరుసలు వచ్చినాయి. మీరు చూస్తున్న ఇది దీంతో వేసింది కాబట్టి 4 వరుసలు మీరు గమనించవచ్చు. చాలా మంచిగా 45 నిమిషాలలో 1 ఎకరం వేయగలిగినాం ఈ యంత్రంతో. దీంట్లో ఇంటర్ క్రాప్ చేసినాం బత్తాయి తోటలో. ఇప్పుడు దీంతో విత్తనాలు వేసే యంత్రాన్ని బిగించినాం. ఇప్పుడు దీని ద్వారా మనం వరి విత్తనాలు వేసుకోవచ్చు, పత్తి విత్తనాలు వేసుకోవచ్చు, వేరుశెనగ విత్తనాలు అయితే మేము వేసింది మీరు చూశారు. నిరుద్యోగ యువతకు కూడా ఇది ఒక మంచి ఉపాధి కల్పించే యంత్రంలాగా ఉన్నది. ఇప్పుడు 1 ఎకరం పత్తి సాగు చేయాలంటే విత్తనాలు వేయడానికి రోజుకి ఇది 5 ఎకరాలలో విత్తనం పెట్టుకోవచ్చు. 1 ఎకరం విత్తనాలు వేయాలంటే 1000 రూపాయలు ఛార్జ్ చేస్తున్నారు ప్రస్తుత తరుణంలో. 5 ఎకరాలు వేసినా కూడా 5 రోజులు 5,000, 1 నెల రోజులు విత్తనాలు వేసే సీజన్ ఉంటుంది. తదనంతరం పత్తి చేలో గుంటుక కొట్టడం, మందు పిచికారీ చేయడం ఒకటేసారి అయిపోతాయి కాబట్టి ఎకరానికి అదొక 1000 రూపాయలు ఇస్తున్నారు. ఇప్పుడు మినిమం 5 ఎకరాలు దీంతో గుంటుక కొట్టవచ్చు, మందు కొట్టవచ్చు ఒకటేసారికి.
రోజుకు 5,000 వేసుకున్నా కూడా 30 రోజులు నడుస్తాయి. అదొక 1,50,000, ఇదొక 1,50,000, 3 లక్షలు 2 నెలల్లో దీనికి సంపాదించే అవకాశం ఉన్నది, ఉపాధి కల్పించే అవకాశం ఉన్నది. ఇలాంటి యంత్రాలను కేంద్ర రాష్ట్ర ప్రభుత్వాలు వారు రైతుల అవసరాలకు అనుగుణంగా కూలీల కొరత ఉన్నందున రోజు డీజిల్ రేట్లు పెరుగుతున్నందున రైతులకు చేదోడు వాదాడుగా ఉండే ఈ యంత్రానికి సాధ్యమైనంత మేరకు త్వరలో దీనికి సబ్సిడీ ద్వారా రైతాంగానికి అందియాలని కూడా మేము రైతాంగం తరఫున మేము కోరుతున్నాను. దీని బుకింగ్స్ కూడా అతి త్వరలో బుకింగ్స్ స్టార్ట్ చేయబడతాయి. ఇవి దాదాపు అక్టోబర్ 2 వరకు బండ్లు కూడా ఇచ్చే అవకాశం ప్రయత్నం చేస్తున్నారు. ఎందుకంటే అక్టోబర్ 2 వారికి ఇష్టమైన జై జవాన్ జై కిసాన్ డే, వారు ఒక మిలిటరీ నుంచి వచ్చిన వ్యక్తి కాబట్టి ఆ రోజునే ఎంచుకోవడం జరిగింది. దీనికి ధర వచ్చి సుమారుగా కానీ 1,93,000 GSTతో ఉంటుంది. కానీ మొదటి 50 బండ్లకు నల్గొండ జిల్లా ఇక్కడ లోకల్గా తయారవుతున్నది కాబట్టి ఇక్కడ రైతులకు ఒక 50 బండ్లు వరకు ఒక రేటు 1,75,000 ఇవ్వని మేమే అభ్యర్థించడం జరిగింది. వారు ఒప్పుకున్నారు. దానికి పడ్డ రేటుకే మేము ఒక 50 బండ్లు అయితే రైతులకు అందజేయడం జరుగుతున్నది. ఈ యంత్రం యొక్క పనితనము ఇది తోటి రైతులందరికీ బాగా ఉపయోగపడుతుందని ఆశిస్తున్నాను. మనం ఇలాంటి యంత్రాన్ని మనకు రైతులకు ఆకాంక్షకు అనుగుణంగా మనం చెప్పిన వెంటనే మనకు అవసరమైనటువంటి పనిముట్లు అటాచ్మెంట్లు తయారు చేసి ఇచ్చినటువంటి ఈ కంపెనీ యజమాని, ఈ నావ్ కంపెనీ యజమాని అయినటువంటి శ్రీ వెంకట్రావు గారికి కూడా రైతాంగం తరఫున మేము ధన్యవాదాలు తెలియజేస్తున్నాం. అట్లాగే ఈ రైతు నేస్తం కూడా ధన్యవాదాలు తెలియజేస్తూ నమస్కారం. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, ఇతరులకు షేర్ చేయండి. వీడియోపై మీ అభిప్రాయాన్ని కామెంట్ రూపంలో తెలపండి. మరిన్ని వ్యవసాయ వీడియోల కోసం రైతు నేస్తం యూట్యూబ్ ఛానల్ ని సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న గంట సింబల్ నొక్కి నోటిఫికేషన్స్ ద్వారా తాజా వీడియోల సమాచారం పొందండి.